আসসালামু আলাইকুম, সবাই কেমন আছো? আশা করি সবাই ভালা আছো। তো আজকে আমি সিলেটি আন্নারমুখী ডাইল একটা রান্না কইরা দেখাইতাম চাইরাম। তো এখানো ইনগ্রিডিয়েন্টস দেওয়া আছে, আপনারা ভালাটিকে মনোযোগ সহকারে দেখবা ইনগ্রিডিয়েন্টস আমি কিতা কিতা দিছি। আর এই রেসিপিটা আসলে আমার আম্মার আতর রেসিপি, খুব ভালা লাগতো যখন আমার আম্মা রান্না করতা। তো আমি কই আমার ভিউয়ার্সর সাথে একটু শেয়ার করি। তো আমি মুখিগুলা ভালাটিকে ধইরাম, ভালাটিকে ধইয়া যে ধুলা বালু আছে, ধুলা বালু একবারে ক্লিন করিয়া হান্ডির মাঝে লইয়া বেশ করি পানি দিয়া আপনারা তো বয়েলও দিবা। তো বয়েল দিবা আপনারা লাইক 45 মিনিটর মতন বয়েল অইতে অইব। এর মাঝে যদি বাদ হয় তে আরও আসলে একটু টাইম লাগে, আমি 45 মিনিট দিছি। তো 45 মিনিট পর আমার বয়েল অই গেছে। এখন আমি ঠান্ডা করে ও যে তার স্কিন আছে মুখির, আমি ওগুলা ফালাই লইরাম। ফালানির পরে দেখরানি খুব সুন্দর অইছে মুখি গুছিন, আমার বেশি আসলে বাদ বারাইছে না। তো এখন আমি রান্না স্টার্ট কররাম। তো এখানো আমি রসুন আর পেঁয়াজ আর তেল এখানো ব্লেন্ডার করি লাইছি আমি, করিয়া পানির মাঝে আমি দিলাইছি। তো এখন আমি হলদি পাউডার দিলাম, মরিচ পাউডার দিয়া একটু লাড়াচাড়া করবা। এটাত বাগার দেওয়া লাগতো না। এখন আমি লবণ দিছি, দেওয়ার পর আবার লাড়াচাড়া করিয়া এইসা দিলাইবা। এইসা দেওয়ার পর আরও আপনারা 10 মিনিটর মতন কি 5 মিনিটর মতন ওলান ঢাকিয়া রাখিলাইবা, যাতে এইসাটা কুক হয়। আর এখানে যে শুটকি দেখরা, একটা বাংলাদেশি সিলেটি কয় আপনার শীতল শুটকি। তো এটারে আমি সাইডে দি পানি দিয়া আর আরও 5 মিনিটর লাগি ঢাকিয়া রাখিলাইমু, যাতে যে ভিতরে একটা তার কাঁটা আছে, কাঁটাটা সুন্দর করি বার অই যায় আর শুটকির পানিটা আলাদা অই যায়। তখন এখন আমার লিড সরাই আমি 5 মিনিট পর দেখি আমার এইসা কুক অই গেছে। তো এখন আমি মুখি অ্যাড করি লাইমু, অ্যাড করিয়া ভালাটিকে লাড়া দিমু। লাড়া দেওয়ার পর ওই যে আমার শুটকির পানি আছে, তো শুটকির পানিও দিলাইবা সব দিয়া আরও লাইক 1 কাপর মতন আপনারা কি 1 মাগ, যেটা আপনারা সবসময় ইউজ করেন ওটা দিয়া পানি দিবা। এটা তো একটা ডাইলর লাখানি আমি রানরাম, তো এর লাগি একবারে পাতলা অইব আর কুক অওয়ার পর একটু ঘন অইব আর কি। সো 10 মিনিট ওলান আমি ঢাইক্কা দেওয়ার পর দেখউক্কা খুব সুন্দর একটা কালার আইছে। আর আমার গেছে নাগা আছিল, আমি সামান্য দিছি নাগা দিয়া। আর এখন আমি মরিচ দিমু, মরিচ দেওয়ার পর আমি আবার ঢাইক্কা দিলাইমু, ঢাইক্কা দিমু আরও 10 মিনিট। ওলান 10 মিনিট পর আবার আমি আপনারারে দেখাইরাম যে কিলান অইছে আমার তরকারি। আর কিছু ম্যাশ করি লাইবা, যাতে একটা তো ডাইল নানি, তো মুখিটা যাতে ম্যাশ অই যায় করি, বেশি না, লাইক দুই তিনটা কিতা করলে অই যিব। তো অওয়ার পর আবার থুড়া কুইকলি লাড়ি লাইবা, লাড়ার পর আমার তরকারি রেডি অই যাইব। এখন আমি খট্টার মাঝে লইয়া আমি সবাইরে দেখাইরাম। আর প্লিজ ভিউয়ার্স, বেশি বেশি করে like, comment and subscribe করবা আমার চ্যানেলটা যদি ভালা লাগে আপনারার। আর এই কারিটা কিলান অইছে আমারে ইনবক্স করিয়া জানাইবা। আর ঘরে থাকবা, সুস্থ থাকবা, ভালা থাকবা। আল্লাহ হাফেজ।